คนเฮานี่ แต่ละนาที นาทีนี่ เปลี่ยนเป็นผี เปลี่ยนเป็นเปรต เปลี่ยนเป็นเดรัจฉาน เปลี่ยนเป็นสัตว์นรก ในขณะที่เฮามีชีวิตนี่เด้ บ่แม่นว่าตายแล้วจั่งไปเด้ อันนั้นเอาไว้รองรับจิตสุดท้าย มันสิสร้างภพไว้ตอนที่เฮามีชีวิตนี่แหละ อย่าลืมว่าความคิดใด เฮาเข้าไปยึดติดกับเรื่องใด เฮาอยากได้ดังใจกับเรื่องใด แล้วความคิดนั้นสิปรุงแต่งมโนภาพ นึกจินตนาการ ถ้าบ่ได้ดังใจปุ๊บ มันสิเกิดอารมณ์ อารมณ์โกรธเนี่ย นรกทันทีเลยเด้อ นั่นแหละจึงบอกว่ามันสร้างไว้ตั้งแต่บ่ทันตายพี้เด้ สมมุติว่าพวกเจ้ากำลังโมโหรุนแรง บ่รุนแรงก็ซ่าง น้อยๆ ก็ตาม กับไผก็ช่าง กับเรื่องราวใดก็ตาม ใจขาดกึกเข้าไปตอนนั้นปุ๊บ พวกเจ้าลงนรกเลยเด้อ นั่นแหละจั่งว่า ถ้าฮู้ถ้าเห็น มันก็ฮู้ มันก็เห็นตอนที่เป็นๆ นี่แหละ บ่ทันได้แม่นตาย ตายมันไปรับผล ตายปุ๊บ ออกจากร่างปุ๊บนี่ ไปรับผลมันเด้อ คำว่าใจหรือความรู้สึกนี่ มันบ่ได้มีรูปร่างตัวตนดอก แต่ว่ามันมาแสดงออกทางกาย เวลาเฮาสั่นดึกๆๆ เข้านี่ เฮาสูน โมโหนั่นน่ะ นั่นแหละ มันสิมาแสดงออกแบบนี้ อันเกิดจากจิตคือความคิด คิดอยากได้ดังใจเรื่องนั้นเรื่องนี้ นี่แหละ จั่งว่าแต่ละคนน่ะ ถ้าเฮาเห็นตัวลึก ตัวลึก ตัวใดล่ะลึก ความอยาก ความอยากได้ดังใจ นี่แหละ ตัวคิด นี่ก่อเกิดเด้อ บัดนี้ ตัวคิดก่อเกิดจินตนาการ เป็นอารมณ์ อารมณ์คือภพ อารมณ์คือภพ ถ้าตายไปในอารมณ์นั้น อารมณ์โกรธ โมโห สูนขนาดไหน ไผก็ตาม เรื่องใดก็ตาม นรกเลย แล้วว่าจั่งให้เฮาระวังความคิดของเฮาเอง ถ้าเฮาคิดใคร่ครวญเรื่องอยากได้บัดนี้ โลภ ความโลภ อยากได้นั่นอยากได้นี่ คิดนึกจินตนาการตึกตองอยู่หั่นแหละ จั่งใดสิได้นั่นนี่ เฮ็ดแบบใดน้อสิได้ แม่นหลับใหลแล้วก็ตายไปก็ซ่าง สิพวกเจ้าอารมณ์ค้างในความอยากได้ หรือแม่นย่างไปตามทุ่งนา หรือขี่รถอยู่ รถชนกันปุ้ง ในอารมณ์ที่พวกเจ้าเกิดความอยากได้อย่างใดอย่างหนึ่ง หวงของอย่างใดอย่างหนึ่งก็ตาม เปรตเลยเด้อ เปรตเลย นี่แหละมันบ่แม่นว่า นั่นตายแล้วจั่งเป็น มันเป็นตอนบ่ทันตาย มันสร้างไว้ตอนบ่ทันตาย ประเภทหาอยู่หากิน หรือว่าหลงในไฮ่นา หลงในลาภยศสรรเสริญเจ้าของเอง หลงในว่าลูกเต้า ผู้เป็นใหญ่เจ้าใหญ่นายโต หาเงินได้อิหยังก็ซ่าง หาพวกเจ้าตายในลักษณะหลงใหลในทรัพย์สมบัติต่างๆ นั่นนะ สัตว์เดรัจฉานเลย แล้วจั่งว่าเพิ่นว่าให้เฝ้าระวังความคิดให้ดีๆ ความคิดมันสิไปต่อก่ออารมณ์จากสัญญาในความรู้สึกอยากได้ อยากได้นั่น อยากเป็นนี่ นี่ มันสิปรุงแต่งไป ในขณะที่เฮาปรุงแต่งคิดนึกไปเรื่อยๆ นี่ อารมณ์ความรู้สึกมันสิหมุนไปอยู่หั่นแหละ เกิดดับ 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 เดี๋ยวก็โมโหผู้นั้นมั่ง เดี๋ยวก็อยากได้สิ่งนั้นมั่ง เดี๋ยวก็หลงใหลหรือเย่อหยิ่งในตัวเองเรียนสูงมั่ง ตัวเองมีฐานะดีมั่ง เนี่ย มันสิเอาไปข่มผู้อื่นเด้ มันสิขวาง เข้าใจบ่ นั่นแหละ เดี๋ยวก็เปรต เดี๋ยวก็นรก เดี๋ยวก็เดรัจฉาน เดี๋ยวก็เดรัจฉาน เดี๋ยวก็เปรต ส่วนมากมันจะไปทางต่ำเด้อ แต่ส่วนไปทางสูง สุคติ คิดนึกใคร่ครวญ เอ๊ะ เอาหยังน้อไปถวายวัดนั้นวัดนี้ เอาน้ำบ่ เอาเก้าอี้นะ นี่ คิดนึกไปในทางที่มันเป็นประโยชน์ต่อสาธารณะ อยากเอานั่นเอานี่ไปใส่บาตรจังหัน อยากถวายผ้า อยากถวายน้ำนั่นนี่ ถ้าพวกเจ้าตายตอนที่พวกเจ้ามีความรู้สึกคิดนึกจั่งซี้ ไปสวรรค์ เนี่ย นรกก็บอกแล้ว เปรตก็บอกแล้ว เดรัจฉานก็บอกแล้ว สวรรค์ก็บอก ถ้าพวกใดทรงอยู่ในฌาน หรือติด ยึดติด หรือว่าติดแต่ความสงบ พวกนั้นก็ ในความรู้สึกนั้นมันสิบ่คิดเรื่องหยังดอก มันสิวางจิตเป็นกลางอุเบกขาไปเรื่อยๆ พวกนี้ติด เรียกว่าติดความสงบ พวกนี้สิไปเป็นพรหมนะ ประมาณนี้เด้อ ถ้าพวกใดหาประโยชน์จากความสงบ บัดนี้มาคิด มานึก มาพิจารณาใน เห็นความคิด นึก ปรุงแต่ง อยากได้อยากดี อยากเป็น ในความคิดนึกปรุงแต่งอยากได้ดี ก่อเกิดอารมณ์แบบนี้แบบนี้ อ๋อ กูรู้มึงแล้วนี่ รู้มึงแล้วว่าทุกอย่างเกิดจากความคิด กูจะต้องหยุดคิดให้ได้ อาศัยความสงบเป็นเบื้องต้น มาเห็นความคิดนึกก็เกิดก็ดับ เห็นสิ่งใดสิ่งหนึ่งแม่นได้มาก็ช่าง ย่อมเสียไปเป็นธรรมดา เห็นความนินทากับคำสรรเสริญก็มีเป็นของคู่กัน สุขกับทุกข์ก็คู่กัน ได้กับเสียก็คู่กัน นี่ บาดนี้มันค่อยเห็น ค่อยเห็นแล้ว มันจึงค่อยๆ วางคลาย จางคลาย บ่มีความยินดี บ่มีความพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบแห่งความรู้สึกเพียงกาย พวกนี้ อรหันต์ มันสิค่อยน้อมเข้าไป คำว่ามันเบื่อหน่าย เพราะว่ามันหยัง เพราะว่ามันเห็นสาเหตุ เห็นสาเหตุที่ตัวเองดิ้นรนทะเยอทะยานในความอยากได้ อยากดี อยากมี อยากเป็น โตนี้เอง คือความคิดเฮานั่นแหละ เข้าไปยึดมั่นถือมั่นในสัญญาอารมณ์ทั้งหลาย ในความได้ดีมีเป็น เฮาสิเห็นความคิดตัวนี้ แล้วเฮาสิหาวิธี เทคนิคพลิกจิตพลิกความคิดเข้ามา ว่าเฮ็ดจั่งใดสิหยุดความคิดในความอยากได้ดีมีเป็นเองน้อนี่ ประกอบไปด้วยปัญญาไปพร้อม เรียกว่าเห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา คนเกิดมาตาย กูสิมาหาอยู่หากินแต่ละมื้อแต่ละมื้อตายไปนี่บ่ มันก็เห็นว่า มันสิเห็นหลายๆ อย่างสะเทือนเข้ามาในใจดอก เห็นแล้ว เบิ่งความรู้สึกสิ เบิ่งความรู้สึกเจ้าของเอง ค่อยคลายออก คลายออกจากความยึดมั่นถือมั่น ในความอยากได้ อยากดี อยากมี อยากเป็น คลายออก คลายออก บาดนี้แม่นไผสิเว้าจั่งใดก็ซ่าง แม่นไผสิได้หยังก็ซ่าง มันสิปล่อยจิตเป็นกลางไว้ ธรรมดา สิเป็นธรรมดา ธรรมดา นั่นแหละ ผู้สิเข้าถึงอรหันต์เป็นแบบนั้น สิบ่ไปอิจฉาริษยาในผู้นั้นได้นั่นได้นี่เด้ มันสิเห็นเข้าไปลึกๆ มันพุ้น เห็นเข้าไป เพราะความเข้าไปยึดในสิ่งนั้นแหละ เป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความเข้าไปยึด เพราะความเข้าไปอยาก เพราะความเข้าไปเป็น เนี่ย มันสิเห็นตัวนี้ จั่งว่าให้ทุกคนพยายามทำความสงบ คำว่าสงบนี่ สงบจากความคิดนึกปรุงแต่งในความอยากได้ดี อยากมี อยากเป็น ก็เลยอาศัยว่าเพียงพวกเฮานั้นเฮ็ดอยู่แค่ปฐมฌาน หรือความสงบอันเป็นเบื้องต้นนะ วิตก วิจาร ปีติ สุข จั่งซี้ วิตกทางการใช้ปัญญาไปพร้อม คิดนึกอยู่เรื่องเดียว คิดนึกอยู่เรื่องเดียว สิเป็นเรื่องปฏิจจสมุปบาท และทุกสิ่งทุกอย่างมีเหตุมีปัจจัยอาศัยซึ่งกันและกันให้เกิดขึ้น เพราะว่ามีสิ่งนี้ คนเฮานั่น ถ้าบ่มีผัว บ่มีเมีย บ่มีความอยากได้ มันสิบ่ทะเยอทะยานอยากเด้ มันสิบ่สร้างนั่นเฮ็ดนี่ปานใดดอก แต่มันสิหาอยู่กินไปธรรมดา แต่ว่าเพราะมีสิ่งนี้ เพราะมีความอยากได้ผัว อยากได้เมีย จึงดิ้นรนขวนขวาย เนี่ย เป็นเหตุเป็นปัจจัยให้แสวงหาทรัพย์สมบัติเข้ามาบำรุงบำเรออารมณ์กามราคะแห่งตนเอง เพราะความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ผู้หญิงก็ปรารถนาผู้ชาย ผู้ชายก็ปรารถนาผู้หญิง เนี่ย มันสิเห็นไป แต่ว่าในความคิดตัวนี้ที่นึกเด้อ วิตกนี่นึก คำว่าวิจารหมายถึงว่าสืบต่อเนื่องในเรื่องเดียว ต่อเนื่องในเรื่องเดียว ปีติเกิดในระหว่างกลางคิ้ว หรือระหว่างหัวเฮาก็ตาม กลางหน้าผากก็ช่าง อันนี้เอิ้นว่าวิตก วิจาร ปีติ นี่ สุข เป็นอารมณ์เดียว พวกนี้สิเห็นความเกิดดับไปพร้อมในตัวเอง นี่บอกอีกนัยยะหนึ่ง นัยยะทางปัญญาเลย เรียกว่าเฮาคิดนึก ตรึกตรอง บาลีว่าโยนิโสมนสิการ บาลีว่า แต่ว่าเฮานี่คิดนึกตรึกตรองในเรื่องเดียว จิตมันสิตั้งมั่นในเรื่องเดียวนั่นแหละ ตั้งมั่นในเรื่อง เพราะเห็นเหตุ เห็นปัจจัย เหตุปัจจัยทั้งหลายที่อาศัยซึ่งกันและกันให้เกิดขึ้น คือหลายๆ คนถ้าเฮาสิคิดนึกแบบนี้ ตั้งแต่กี้บ่ทันได้ลูก บ่ทันได้เมีย บ่ทันได้ผัว คิดนึกย้อนหลังเด้ มาได้ฟังธรรมหลวงพ่อนี่แล้ว โอ้ย ตะกี้กูไปอยู่ไส คือบ่คิดได้แบบนี้เด้ มันสิระลึกย้อนหลัง มันสิเป็นแบบนี้แหละ โอ้ย กูอยู่ไส กูคือบ่ได้เคยได้ยินได้ฟังธรรมแบบนี้ มันเลยมาระลึกนึกได้ตอนที่สายไปแล้ว แต่ก็บ่สาย ถ้าว่าคิดเป็น เข้าใจบ่ล่ะ แม่นบ่ พ่อเล็กน้อย ตะกี้อาจารย์อยู่ไสเด้ แม่นบ่ เฮาคือบ่หาเห็นแต่ เป็นหยังคือบ่เห็นแต่เนิ่นๆ นานๆ แม่นบ่ล่ะ บางคนได้ลูกได้เมียไปแล้ว เป็นหยังคือบ่เห็นแต่น้อยๆ พุ้น แต่กี้เพิ่นอยู่ไสก็ว่าไปเด้ แต่ละคน นี่แหละคือมันเห็นตามความเป็นจริง แล้วมันเห็นสาเหตุทุกข์ มันเห็นแล้ว บัดนี้มันได้เป็นไปแล้วเด้ บัดนี้สิประคองแนวใดต่างหาก นี่อีกเรื่องหนึ่งเด้อ นั่นแหละจั่งว่าพวกเฮา ให้เห็นความคิดของเจ้าของเอง มันเกิดดับตลอดเด้อ สังเกตดีๆ โลด เกิดหยัง เกิดอยากได้อันนี้ จากอันเกิดเนื่องจากรูป ว่าอยากได้รถนี่ก็เป็นรูปแล้ว ราคะ พอยินดีพอใจในรูปร่างลักษณะท่าทางของรถนี่ ปรุงแต่งนึกไป ถ้ากูได้มา กูเฮ็ดจั่งซั้น เฮ็ดจั่งซี้ เกิดอารมณ์ เห็นบ่นี่ อารมณ์ลักษณะพอใจในสิ่งเหล่านี้ เปรต เดรัจฉานเด้ อารมณ์พอใจในลักษณะเหล่านี้ มันบ่ไปเบียดเบียนไผก็จริง นั่นแหละ เปรตบ้าง เดรัจฉานบ้าง แต่ว่าบางทีมันโมโหบ้าง มันบ่ได้ดังใจ นรกบ้าง นี่เห็นบ่นี่ ความคิดตัวนี้เฮ็ดให้ภพเกิดดับ เกิดดับ เกิดดับ เกิดดับอยู่ตลอด แล้วจั่งว่าถ้าสิเห็นความเกิดดับของความคิดก็เห็นแบบนี้ เห็นว่ามันนึกอันนี้แล้ว ที่บัดนี้มันบ่อยากได้แต่อันเดียวเด้ มันบ่อยากได้แต่อันเดียว สมมุติ คืออัน บัดนี้อยากได้สัตว์เลี้ยงก็คือกัน มันก็คิดนึกปรุงแต่งไปคือกัน นั่น บ่ว่าแต่อยากได้รถ บ่ว่าแต่อยากได้สัตว์เลี้ยง เป็นงัว เป็นควาย เป็นหมา เป็นหลายๆ อย่าง บ่ว่าแต่สิอยากได้ปูได้ปลา บ่ว่าแต่สิอยากได้ต้นไม้ บ่ว่าแต่สิอยากได้ นี่เห็นบ่ แต่ละมื้อพวกเจ้าคิดออกอยู่บ่ เดี๋ยวเปรต เดี๋ยวสัตว์นรก เดี๋ยวสัตว์เดรัจฉาน แต่ละมื้อ แต่ละมื้อนี่ มันหั่ง มันไกลทำตัวแต่ละมื้อนี่ บ่มีธรรมดาบ่ แม่นบ่ล่ะ นาทีเดียวนี่ก็พอแฮงแล้ว นาทีเดียวนี่ก็หลายภพคักล่ะ นาทีเดียวนี่โมโหก็มี อยากได้น่ะก็มี อิจฉาริษยาก็มี เห็นบ่ อะไร จั่งว่าทุกคนถ้าเฮาจับเงื่อนมันได้แล้ว คือความคิดนี่เองเป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตาย ปรุงแต่ง ความคิดปรุงแต่ง อยากได้ อยากดี อยากมี อยากเป็น อยากเอานั่นเอานี่ จั่งซั้น นี่แหละ เฮาจึงมีการ พุทธเจ้าเพิ่นก็เลยสอนแนวทางอันเป็นเบื้องต้นให้แหน่ เพราะว่าเฮาบ่เห็นความลึกเข้าไปในความยึดมั่นถือมั่นในอารมณ์ ยึดมั่นถือมั่นในอารมณ์คือตัวใจ อารมณ์ความรู้สึกนี่แหละ คือมันฝังแน่นคือตัวใจ เพิ่นก็เลยสอนวิธีทางให้เฮาค่อยๆ ปลด ค่อยๆ ปล่อยออก ก็คือการให้ทานซะก่อน ทีนี้ผู้ใดอยากทาน ส่วนมากเฮาก็ทานเอาขอเนาะ เฮาสิขอสิ่งศักดิ์สิทธิ์ เฮาสิขอพระพุทธเจ้า พระพุทธรูป เฮาสิขอไปเบิดทีปเบิดแดนน่ะ ต้นไม้ ภูเขา สายน้ำ ศาลบ้านปู่ตา ขอนำงู ขอนำกบ ขอนำเขียด ขอนำหมู นำหมา ขอนำช้าง แม่นบ่ล่ะ คิดออกบ่เดี๋ยวนี้ ขอนำงู ขอนำพญานาค ขอนำพญาครุฑ แม่นบ่ล่ะ ขอนำผี ผีหยัง ลางเทื่อก็พระอินทร์ พระพรหมอิหยังมาดลบันดาลให้ จั่งซั้น ขอนำพระพุทธรูปจั่งซี้ นั่นแหละ ทีนี้ถ้าผู้ใดเข้าใจแล้ว เพราะความอยากตัณหาและอุปาทานเฮาเอง ความอยากและความยึดนี่รวมแล้วเป็นอารมณ์ความรู้สึก ในความพอใจในรูปรสกลิ่นเสียงเด้ รูปรสกลิ่นเสียงสัมผัส อารมณ์ความรู้สึกฝังไว้เป็นสัญญา เป็นของตายโตที่เฮาบ่รู้เลย เฮาบ่รู้เลยว่ามันเป็นหยัง แต่บ่ฟังธรรมพุทธเจ้าบ่รู้คักๆ จั่งว่าถ้าทานต่อไปนี้อย่าไปหวังผลในทาน อย่าไปคิดนึกอยากเอาทานน่ะไปแลกทรัพย์สมบัติ แลกความร่ำรวย แลกยศถาบรรดาศักดิ์ แลกความบ่เจ็บบ่ไข้บ่ป่วยเด้ พอคิดออกบ่แต่ละคนนั่นน่ะ สาธุเด้อ เหมือนผู้ข้า เบิดหนี้เบิดสินเบิดนั่น อย่าให้ทุกข์อย่าให้ยาก อย่าให้เจ็บอย่าให้ไข้อย่าให้ปวดอย่าให้ป่วยเด้อเด้ เอานึกอยู่ในผู้เดียวนั่นแหละ ให้ผู้ข้าอายุยืนเด้อเด้ แม่นบ่ซั่น บ่ได้ว่าแต่เจ้าของนี่ ไล่ไปฮอดลูกหลาน ลูกเต้าเหล่าหลาน พ่อแม่ผัวเมีย ไล่ไปเบิด นั่นแหละ มันเลยบ่ฮู้จักว่าสละความเห็นแก่ตัว สละอารมณ์ความรู้สึกที่เคยมีเคยเป็น สละแบบใด เพิ่นจึงสอนเฮาให้เฮานั่น อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน โดยความอยากได้อยากดีอยากมีอยากเป็น อย่าเอาไปแลกของ อย่าเอาเงินไปซื้อเอานั่นเอานี่ ทานให้มันเป็นทานขาดออกจากความยึดมั่นถือมั่น นั่นแหละ ให้มันขาดออกจากอัตตาและตัวตน อัตตาและตัวตนของเฮาก็คือ ความรู้สึกที่เฮาอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ เวลาเฮาอธิษฐานขอนี่แม่นบ่ อธิษฐานก็แปลบ่ทันได้เป็นซ้ำ หลายๆ คน แล้วขอเฮาสิมีภาพนึกจินตนาการถึงผู้นั้นผู้นี้นำเด้ แม่นบ่ พ่อเล็กแม่น้อย แม่นบ่ ยายทองปากปลาแดก เวลานั้น โอ้ย ลูกผู้ข้าเด้อ ภาพจำสัญญาของเจ้าเองเนี่ย ลูกเจ้าก็ผุดขึ้นมา แม่นบ่ล่ะ ให้ลูกผู้ข้านั่นเด้อ ให้หลานผู้ข้านี่เด้อเด้ แม่นบ่ล่ะ มันสิมีภาพจินตนาการขึ้นมาพร้อม นั่นแหละ เจ้ากำลังไปติดอยู่หั่น จิตติดที่ไหน มันสิเอาตัวนั้นล่ะเป็นเหตุซะก่อน จึงไปเกิดที่นั่น หังบ่แม่นไปเกิดนำผู้นั้นเด้ อารมณ์ผิดต่างหาก หม่องมันสิพัดเจ้าลง ความรู้สึก เจ้าห่วงและเจ้ากังวลแม่นหยังเอา เจ้าว่า มันธรรมดาเด้ นรกอ่อนๆ ห่วงกังวลลูกจังซั่นจังซี่ โอ้ย อยู่ผู้เดียวนั่นแหละ ตายตึกตอนนั้นไปเลยเด้ จังซั่น นั่นล่ะจึงว่าอย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ทานคือการเสียสละออก ให้ไผก็ซ่าง อย่าไปขอ นะ เพราะการขอนั่นแหละ เฮ็ดให้เฮาหลงคิดว่ามันสิได้ มันบ่ได้ในสิ่งที่เฮาปรารถนาดอก มีแต่เฮาเฮ็ดเอาทั้งเบิด เพิ่นจึงมีวิธีการคอยเฮาสละออก สละออก เพื่อให้เห็นความยึด เห็นบ่ ยึดในความอยากได้นี่เด้ บ่แม่นอย่างอื่นล่ะ เพื่อให้เห็น เพราะว่าเฮาทานมาเรื่อยแบบนี้แล้ว มีแต่หวังผล อยากได้นั่นเป็นนี่ อยากร่ำอยากรวย ถืกหวยรวยเบอร์ อยากถืกลอตเตอรี่แจ็คพอต 180 ล้าน 150 60 ล้าน เดี๋ยวมันบ่เอาหน่อยๆ เนาะ นี่แหละ มันตายตอนขออยู่จังซั่น พวกเจ้าคิดว่าหยัง เปรตเด้นั่นน่ะ มันบ่ได้แม่นเด้ว่ามันสิไปสวรรค์ พี่เขาเอาตัวจิตตัวใจตัวพี่ บ่ได้เอาอันว่าสิเอามาแลกได้เด้แนวมื้อนี้ แต่ว่าให้เห็น อันนี้ตะกี้มันเป็นของกู ลองเอาให้ผู้อื่นโดยบ่ไปหวังหยังเบิ่งดู มันก็บ่แม่นของกูหั่นตั่วบาดนี้ บ่ต้องหวังหยัง เนี่ย บุคคลผู้ใดทาน ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ทานของบุคคลนั้นวางจิตเป็นอุเบกขา เป็นกลางไว้ เป็นกลางไว้ บัดนี้จนเกิดความเคยชิน ทานหยังก็ซ่าง ใส่ซอง 100 1,000 100,000 ล้านหนึ่งก็แล้วแต่ หรือเฮ็ดอิหยังก็ซ่าง มันสิบ่คิดนึกได้เอาการไปแลกนะ พวกนี้ตายแล้วอย่างน้อยๆ เข้าสู่หมู่พรหมกายิกา เป็นพรหมชั้นแรก วางจิตเป็นกลาง เพราะว่าใจคิดของเฮา มันบ่ได้คิดเข้าไปในความอยากได้หยัง มันเลยเป็นกลางได้ เลยเป็นอุเบกขาเวทนา หมู่พรหมทั้งหลายสิวางจิตเป็นอุเบกขาแบบนี้ นั่นแหละจึงบอกว่าทานอย่างพรหม อย่างซั่น ทานโดยบ่ไปหวังหยังเลยล่ะ แล้วคนพวกนี้ตายแล้วบ่ได้มาเกิดมนุษย์เด้ จักบ่ล่ะ หมายถึง คนพวกนี้ลักษณะนี้ ตายจากโลกมนุษย์แล้ว ก็ไปสู่พรหมเลย ตายจากพรหมแล้วก็ไปสู่สุทธาวาสเลย อนาคามีเด้ จากอนาคามีแล้ว ก็บรรลุอรหันต์บนอนาคามีเลย เป็นตาเฮ็ดบ่ล่ะบาด นั่นแหละ จึงว่าเลิกการขอซะเด้อ การขอน่ะ หังขอหังบ่ได้ หังขอหังมีอารมณ์ดีบ่ดี มันทวงบุญคุณจากการไปให้ทานหม่องหั้นหม่องนี้ซ้ำเด้ แม่นบ่ล่ะ จากไปทวงบุญคุณจากการทำดีวัดนั่นวัดนี้ กูก็เฮ็ดมาหลายแล้ว กูเห็นว่าแม่งสิได้หยังเนี่ย มันก็บ่ได้แล้ว พวกเจ้าบ่ฮู้จักวิธีวางใจ นั่นแหละ บุญอันเกิดจากการให้ทาน บุญนี่แปลให้มันเป็น รับความรู้สึกให้มันได้ บุญคือความสงบเย็น สงบจากความคิดนึกปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น เย็นใจ บัดนี้มันเย็น เอิ้นว่าสงบเย็น บ่มีความกระวนกระวายเร่าร้อน จั่งเลยเอิ้นว่าบุญคือความสงบเย็น เรียกว่าบุญอันเกิดจากการให้ทาน เป็นแบบนี้ มันบ่ได้นึกคิดว่าสิเอานั่นเอานี่ไปแลก เข้าใจบ่ล่ะบาดนี้ นั่นแหละ มันก็เกิดความสงบเย็น ทำให้มาก ทำให้บ่อย เกิดชินเข้า ชินเข้า ชินเข้า อุปนิสัยในการเสียสละออก โดยบ่หวังสิ่งใดตอบแทน นั่นแหละ มันสิค่อยเฮ็ดให้เฮาวางคายในความอยากได้ เพราะเฮาเห็นโทษหลายอย่างแล้ว การฟังธรรมะนี่ฟังมามากแล้ว แต่ว่ายังบ่ทันได้อาจสามารถระงับความรู้สึกทุกข์ หรือความรู้สึกอยากได้ดีมีเป็นของเจ้าของได้ วิธีระงับก็ให้มันเห็นแบบนี้แหละ ที่แสดงไปนั่นแหละ ให้มันเห็น โอ้ เฮ็ดหยังกูมีแต่แลกเอา แลกเอาเนาะ กูบ่เห็นว่ากูได้จักเทื่อ แล้วคนทุกคนอยู่นี่ ของคนผู้เดียวที่ขอนั่นน่ะ บ่มีหม่องกองไว้ในโลกนี่ ถ้ามันได้ นั่นแหละ จึงบอกความจริงว่ามันบ่ได้ ทุกอย่างที่สิได้มาก็เกิดจากความขยัน ซื่อสัตย์ ประหยัด อดทน อย่าคบคนพาล จะเป็นพาลเสียเอง ตัวนี้ ศึกษาศิลปะวิทยาต่างๆ ในการเลี้ยงชีพ แต่ที่สำคัญขยัน ซื่อสัตย์ ประหยัด อดทน อย่าคบคนพาลแล้วจะเป็นพาลเสียเอง ขยันก็เสาะแสวงหาตั๊ว เสาะแสวงหา เอ้ย อาชีพการงานหยังดีเนาะ เอิ้นว่าศึกษาศิลปะวิชาในการเลี้ยงชีพ และถ้าบุคคลมีความซื่อสัตย์แล้ว ความซื่อสัตย์ของคนผู้นั้นแหละสิรักษาผู้นั้นเอง เพราะว่ามันเป็นธรรม มันเป็นธรรม มันเป็นความยุติธรรม มันไม่เอาเปรียบ เข้าใจบ่ล่ะ ไม่เอาเปรียบ ไม่เบียดเบียน ไม่ทำร้ายผู้ใด หากินโดยสุจริตแห่งตนแบบนั้น เป็นแบบนั้น นั้นว่าอยากได้ก็ได้คือเก่า คนพวกนี้ คือสิเสียก็บ่เสียดอก บ่มีทางว่าสิหลุบทุน บ่ขาดทุนพวกนี้ เพราะว่ามันมีทุนคือความยุติธรรมในตัวเองอยู่แล้ว คือไม่เบียดเบียนทำร้ายผู้อื่น นี่ หากินไปเอง ขยันซื่อสัตย์ นะ ก็ขยันแล้วก็มีความซื่อสัตย์ นี่แหละสัจจะเลย ซื่อสัตย์ก็ประหยัดแน่ตั๊ว บ่แม่นว่า คำว่าประหยัด บ่แม่นว่าบ่ให้ซื้อกินเด้ ให้ซื้อกินซื้ออยู่อยู่ แต่ว่าบ่แม่นให้ไปกินเหล้ากินเบียร์ ให้ไปกินยากินบ้าอิหยังพุ้น ของประดับประดาอิหยังสิบ่พอสิเฮ็ดนั่นนี่ก็สิซื้อมาอิหยัง ความหมายบ่แม่นว่าบ่ซื้อกิน เพิ่นก็ยังบอกแบ่งเงินไว้สี่ส่วนอยู่ แม่นบ่ซั่น ฝังดินไว้ ก็คือทำบุญนี่แหละ ใช้หนี้เก่า แน่ ก็พ่อกับแม่นั่นเด้ หนี้เก่าก็เลย เห็นบ่ล่ะ ถ้าเพิ่นยังมีชีวิตอยู่ อันใดเพิ่นมัก อันใดเพิ่นแซ่บ ซื้อให้กินตอนนี้ อย่าไปซื้อให้ตอนป่วย มันบ่มีแฮงหย่ำแล้ว จื่อไว้เด้อ ไผก็ดี ถ้าป่วยมาเนี่ย ขนเข้าไป ขนเข้าไปในโรงพยาบาล มันก็นอนเบิ่งหมอกๆ อยู่ซื่อๆ นี่แหละ มันหย่ำบ่ได้ มันบ่มีแฮงหย่ำ ไผสิมีอารมณ์กินนั่นแนวนั้น แม่นบ่ล่ะ มันมีแต่อยากเซา จั่งซั่นตั๊ว นั่นแหละ ให้ หาให้ก็หาให้ตอนเพิ่นแข็งแรงปึ้งๆ อยู่นี่ เพิ่นจะกินลาบก้อยซอยห่างซกเล็ก นำเข้าไปโลดว่าหยัง เนาะ นั่นแหละ อันใดเพิ่นมัก ถึงว่าหาให้เพิ่นกิน ถามเอาโลดแหละ อยากกินนั่นบ่แม่ พ่อ อยากกินอันบ่ เอานี่บ่ เอานี่บ่ เอาให้โลด จักว่าล่ะ ป่วยแงกๆ แล้ว บัดนี้ตอนตายหังหามาหลาย ดีกว่าเก่าอีก สิเอาหยังไปกินตอนตายนั่นเนาะ จั่งซั่นแหละ ว่าแบ่งเงินไว้เป็นสี่ส่วน เพิ่นยังบอกวิธีไว้อยู่ ฝังดินไว้ คือการทำนี่แหละ เป็นทุนให้ตัวเอง หามันบ่ถึงพระนิพพาน มันสิกลับเกิดมาอีก ก็กินของเก่าเฮานั่นแหละ จักบ่ล่ะ เอิ้นว่าฝังดินไว้ ภพเป็นดั่งผืนนา นี่ ทรัพย์สมบัติมันคือฝังดินไว้แล้ว บุญกรรม ธรรมะ หรือความยุติธรรม มันสิจัดสรรเฮาเองดอก ธรรมะจัดสรรเอง ใช้หนี้เก่าคือคุณของบิดามารดา ปู่ย่าตายาย ครูอาจารย์ ลุงป้าอาอาว ทั้งเบิดนั่นแหละ ไว้ตามสัดตามส่วนมัน จักบ่ล่ะ หยังล่ะ เลี้ยงงูเห่า บักนั้นมึงอันยามบ่เอาเงินให้เมียมันเห่ามึงบ่ ฟู่ ฟู่เลยวะ มันก็ฉอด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 อยู่แล้ว เอาให้มันแล้วก็แล้วดอก แต่ว่าก็เบิ่งแหน่เด้ล่ะ ถ้ามันเล่นเลขหลาย หรือไปเล่นการพนัน อย่าให้หีแม่มัน หาเอาเมียใหม่พุ้น ถ้าเป็นจั่งซั้นเด้อ จั่งซั้นแล้ว ถิ่มลงน้ำ ก็แปลว่า ซื้ออยู่ซื้อกินพอประมาณ อย่าไปอด อย่าไปหยังจนว่าเจ้าของป่วยหลาย เป็นโรคขาดสารอาหาร จักว่าล่ะ บ่มีหยังสิดีเท่าปัจจุบันในความที่มีสุขภาพแข็งแรงดอกคนนั่นน่ะ แม่นบ่ซั้น สุขภาพแข็งแรงเป็นปกตินั่นแหละ เพิ่นว่า คนไม่เป็นโรคอะ เป็นลาภอันประเสริฐ เฮาก็บวกเข้าไปพร้อม คนไม่มีหนี้ก็เป็นลาภอันประเสริฐคือกันนั่นแหละ เนาะ บุคคลไม่เป็นหนี้นั่นแหละเป็นลาภอันประเสริฐ คนไม่เป็นโรคก็ลาภอันประเสริฐคือกัน นั่นแหละ จั่งว่าเฮ็ด ถ้าเฮาเห็นลึกเข้าไปในความทุกข์ทั้งหลายมันเกิดขึ้นจากความคิดของเฮาเอง ถ้าสิเบิ่งตัวลึกจริงๆ แล้วคือความปรารถนาความสุขเด้ ที่พวกเฮามาเวียนว่ายตายเกิด สุขอันเกิดจากความอยากได้ สุขอันเกิดจากความได้ ความดี ความมี ความเป็น หนีบ่พ้นรูป รส กลิ่น เสียงเด้ คนที่มันปรารถนาอยู่นี่ ผู้ใดอยากได้ผัวก็อยากได้ผัวรูปร่างหน้าตาลักษณะท่าทางแบบนี้ เมียก็อยากได้รูปร่างหน้าตาลักษณะท่าทางแบบนี้ เอิ้นว่ารูป เห็นบ่ล่ะ รส ในความ รสชาติในการใช้ชีวิต หรือรสแห่งกามก็แล้วแต่ กลิ่นก็เหมือนกัน เสียงก็เหมือนกัน รูป รส กลิ่น เสียง นั่นแหละ มันเป็นเสบียงแห่งทุกข์ทั้งหลายที่สัตว์เวียนว่ายตายเกิด เลยแสวงหานี่ ถามตัวเองอยู่บ่ แต่ละคน ใหญ่ขึ้นมาแล้ว ลูกชายใหญ่แล้ว ก็อยากให้มันเอาแต่เมีย ผู้หญิงมาก็อยากให้มันเอาผัวดีๆ เนาะ มีส่ำนี้บ่ คิดออกส่ำนี้บ่ อยากให้ได้ผัวได้เมียดีๆ กูคือสิตายตาหลับ ว่าซั่น มันบ่หลับดอก มีแต่มันสิไปตื่นใหม่ในนรกพู้นแหละ เป็นจั่งซั้น คิดออกส่ำนี้ บ่คิดถึงว่าสาเหตุแห่งทุกข์เนาะ ถ้าได้ผัวได้เมียแล้ว เอากันมาแล้ว ก็หาอยู่หากิน เลี้ยงกันไปเลี้ยงกันมา มีลูกมีเต้าสืบต่อกันไป ก็หาลูกหาเมียหาผัวให้มันคือเก่าเด้บ่ เนาะ บ่หน่ายบ่ มันดีแล้วเด้ พ่อเล็กแม่น้อยบ่มีนั่นเนาะ มีแต่โตโลด แต่ถ้าตายมาเผานี่เปลืองฟืนเติบอยู่เด้ เพราะใหญ่ อ้วนใหญ่ ส่ำโอ่งแดงนี่ ก็บ่เป็นหยังดอก บ่อึดไม้เฮาเนาะ เจ้าสิเผาหรือเจ้าสิฝัง สิเผาหรือสิฝัง พ่อเล็กแม่น้อยสิเผาหรือสิฝังเจ้า ฮะ นี่ยังห่วงอนาคตอยู่ โอ้ย เผาว่าซั่น แล้วแต่แหลมตายแล้ว แล้วแต่ไผก็ โอ้ย ใส่มันโง่คักเนาะ ซั่นสูนเด้บาดนี้ ไปวางอนาคตอิหยังไว้หั่น บ่อยู่ในปัจจุบันเด้ สิบ่ยินบ่ข้อยเว้า ย่านเขาบ่มาเผาจั่งซั้น ซ่างแม่มึงแล้ว มันเน่าเหม็นอยู่หั่น กูตายบ่แฮงแล้วแหม เนาะ อย่าไปจื่อไว้เด้ ยังไปวางอนาคตไว้สิเผาอยู่ เอาไปมาเลยสิ ย่านคนบ่มางานเด้บาดนี้ แต่คนบ่มางานศพกู กูอายคนเด้ สูก็เฮ็ดนำบ้านนำเมืองแหน่ เนาะ มันสิลามไปพุ้นเด้อ แล้วแต่ เข้าใจบ่ล่ะ บ่แม่นว่าสิเผา บ่แม่นว่าสิฝัง ถ้าฝังก็ย่านหายใจบ่ออกบ่ จั่งซั้นติ โอ้ย นั่นแหละ อย่าวางอนาคตแบบนั้น บุคคลที่บ่ห่วงอนาคตของตนย่อมหลุดพ้นจากอดีตนั้นด้วย อยู่กับปัจจุบันให้เป็น คำตอบคือว่าแล้วแต่ เพราะมันตายแล้ว ดุจดังท่อนไม้ท่อนฟืน บ่มีจิต บ่มีวิญญาณเข้าไปฝังอยู่ในหั่นแล้ว บ่มีอารมณ์ความรู้สึกในความกล้าความกลัว ดีใจเสียใจ สรรเสริญนินทา มันบ่มีในหั่นแล้ว ตายในฮูดัง แล้วแต่ไผสิเอาไปฝังหรือสิไปเผา เด้อ ถ้าข้อยตายก่อน ข้อยก็ยังบ่ได้งึดไผคือกัน ถ้าเจ้าตายก่อน ข้อยสิเอาไปเผาเองดอก แต่ความตายนี่บ่ได้เลือกเด้อ บ่ได้เลือกว่าเด็กน้อยเกิดเมื่อวานนี้ บ่ได้เลือกว่าผู้เฒ่า 90 เด้ มันตายก่อนผู้เฒ่าก็มีเด้เนาะ นั่นแหละ ความตายมีอยู่ในลมหายใจเฮานั่นแหละ เซาหายใจยามใดมันตายยามนั้นแหละ ความเกิดก็มีในลมหายใจ ความตายก็มีในลมหายใจ ความบ่เกิดบ่ตายก็มีในลมหายใจ เน้นย้ำเด้อ ถ้าเฮาอยู่กับลมหายใจได้ นี่แหละ ถ้าอยากหยุดเหตุทั้งปวงนะ ต้องหยุดที่ลมหายใจ เหตุแห่งความเกิด เหตุแห่งความอยากได้ อยากดี อยากมี อยากเป็น นี่ เหตุทั้งหลายก็คือความคิดนึกปรุงแต่ง จึงบอกว่าทุกคนมันมีอยู่ในลมสัพสมบูรณ์อยู่แล้ว ขึ้นอยู่กับว่าสติ ขึ้นอยู่กับว่าเฮาสิคิดถึงมันบ่ นะ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความคิดนึกอยากได้ อยากดี อยากมี อยากเป็น ปรุงแต่งไป ผู้สิบ่เกิด พยายามอยู่ในลมหายใจตัวเองให้ได้ มันบ่คิดนึกหาไผเด้ นั่นแหละจึงบอกว่าเอาลมหายใจเป็นเครื่องหลอก หลอกล่อความคิด บ่ให้มันไปคิดปรุงแต่งในความได้ดีมีเป็น หลอกมัน อยู่กับลม มันคิดไป กลับมา มันคิดไป กลับมา เฮ็ดไปเฮ็ดมา เห็นตัวเองหายใจ ความคิดก็คิดไป แต่เราไม่เป็นผู้คิด พวกนั้นถูกรู้ ถูกดู ถูกเห็นเบิด เคยเห็นเจ้าของนั่งหายใจซื่อๆ บ่ แต่ว่าบ่แม่นเจ้าของ นั่นแหละ เฮ็ดไปเรื่อยๆ เดี๋ยวมันสิจินตนาการไปใหญ่ เอาแค่อยู่ในลมนี่ วืดเข้าวืดออกอยู่ในฮูดังนี่ ตายแค่วืดเข้าวืดออกในฮูดัง มันบ่มาเกิดดอก มันบ่มีลูก จักบ่ล่ะ มันบ่แม่นได้แวบเดียวสิไปคิดหาอันยายน้อยหรือยายเล็กล่ะ ผู้นั้นตายไป โอ้ย ห่วงแล้วเด้ นั่น มันจะไปเกิดคือเก่าเด้ จักบ่ล่ะ บ่ต้องห่วงว่าไปไผไปมันเด้อ บ่ต้องมีหยังล่ะ บ่ให้มันมีรูปร่างตัวตนอิหยัง อยู่กับลมหายใจโลด ลมหายใจบ่มีรูปร่างตัวตน คิดนึกปรุงแต่งจินตนาการไปบ่ได้ จึงหลอกความคิดให้มาอยู่ในลมหายใจ นั่นแหละ เฮาเน้นย้ำตัวนี้ เจ้าสิย่างอยู่ เจ้าสิเดินนอน เจ้าสิเฮ็ดหยังอยู่ก็ซ่าง ไผสิฝึกแบบใดก็ซ่าง ก็ฝึกในลมหายใจคือเก่านั่นแหละ ให้อยู่กับลมได้คักๆ แล้วมันสิรู้จักดอก ถึงหรือบ่ถึงก็ซ่างมัน ผู้ใดตายในลมหายใจได้ บ่กลับมาเกิดอีก นั่นแหละ มันสิเป็นระดับใดขั้นใดก็ซ่าง ถ้าแก้กรรมตัดกรรม อย่าให้ผู้อื่นไปแก้ไปตัดให้ ตัวเองจงตัดเอาเอง ตัดกรรมคือตัดความคิดนั่นแหละ จิตเจตนาเป็นตัวกรรมความคิดของเฮานี่เด้อ อย่าไปให้ผู้ใดมาแก้ แล้วก็ตัวนี้ก็บ่มีผู้ใดมาบังคับเฮาได้ เฮาต้องบังคับตัวเอง คือสติ บังคับตัวเองคือการนึกถึงบ่อยๆ ในลมนั่นแหละ สิไปแก้อิหยังทางใดได้ ถ้าเฮาบ่แก้ด้วยตัวเฮาเอง เฮามาเกิดเอาเอง เฮาก็ต้องบ่เกิดเอาเองคือกันนั่นแหละ พุทธเจ้าสอนวิธีที่ง่ายแล้ว ลมหายใจนั่นแหละ อยู่ตายในลมหายใจ มันบ่ฮู้เมื่อฮอดร่างกายเจ็บหรือปวดนั่นเด้ ไปเลยเด้บัดนี้ ไปหม่องใดก็ซ่าง ไปหม่องมันบ่มีนั่นแหละ รู้จักบ่ล่ะ เอาพอ